기침, 가래에 좋은 음식, 배와 도라지 궁합. 기침이 오래가거나 목이 칼칼하고 가래가 자주 생기시는 어르신들께 도움이 되는 음식. 바로 배 도라지 조합입니다. 배의 루테올린 성분은 기침을 진정시키고 목을 촉촉하게 해주며 도라지의 사포닌은 기관지 염증을 줄이고 가래를 뽑아내는 데 도움이 됩니다. 가장 좋은 방법은 배도라지찜이에요. 뱃속 파고 도라지와 꿀 조금 넣고 약불로 30분에서 40분 쪄서 드세요. 기침에 정말 편합니다. 그리고 따뜻한 배도라지 차도 좋아요. 도라지와 배를 물에 끓여서 하루 2잔 목이 편안해집니다. 겨울철 기침 완화에 특히 효과적입니다. 단, 당뇨가 있으신 분은 꿀량을 줄이고 속이 예민한 분은 도라지 섭취량을 조절해주세요. 건강한 호흡기 관리에 도움이 되시길 바랍니다. 이 영상이 도움이 되셨다면 좋아요, 구독 부탁드립니다.